직접부터 먼저 사고. 장작도 있고, 그 다음에 이거는 하부 공기 조절이고, 그 다음에 저거는 재청소구 겸 불 조망 스크린. 그런데 그 다음에 이거는 연통 댐퍼인데 지금 이 상태가 열린 상태예요. 닫고 불 붙이면 안 돼요. 탁 걸리면 닫힌 상태. 이건 연통 댐퍼, 이거는 직행 댐퍼예요. 지금 닫은 상태. 열면 열린 상태. 반드시 이걸 열어놓고 해야 돼요. 직행 댐퍼를. 그 다음에 이 뚜껑을 열을 때는 이것도 열려 있어야 되고 이건 닫혀 있어야 돼요. 반드시. 오케이? 이걸 열어놓고 이걸 열면 여기로 확 불이 나오거나 그럴 수 있어요. 큰일 나. 이거 열 때는 불이 꺼졌을 때만. 그리고 반드시 밑에를 닫아야 돼요. 여기 차가운 공기가 이렇게 들어오면 이게 연통 역할을 할 수 있다고. 손을 이렇게 이제 우리가 이 직행 댐퍼를 반드시 열어놓고 지금 이게 열린 상태, 연통도 열어놓고 이렇게 하거나 이렇게 하면 닫힌 상태라고. 어딘가에 딱 닿으면 닫힌 상태. 열어놓고 당겨서 열어놓고 그 다음에 이거 열 때는 반드시 닫고. 오케이. 불 떨어졌잖아. 아 여기 봐 여기. 불쇼가 여기 있네. 불쇼. 떨어져. 아니 더하다니 불쇼가 여기 있네. 불쇼.